డీటెయిల్స్ చూస్తే కొమరం భీం జిల్లా ఆసిఫాబాద్ లో విషాదం చోటు చేసుకుంది. తిర్యాని పోలీస్ స్టేషన్ లో కానిస్టేబుల్ చేతిలో గన్ మిస్ఫైర్ అయింది. దీంతో కానిస్టేబుల్ కిరణ్ కు తీవ్ర గాయాలయ్యాయి. చికిత్స నిమిత్తం కిరణ్ ను ఆసుపత్రికి తరలించారు. గన్ క్లీన్ చేస్తూ ఉండగా ప్రమాదం జరిగినట్లు తెలుస్తోంది. కొమరం భీం ఆసిఫాబాద్ జిల్లాలో విషాదం చోటు చేసుకుంది. తిర్యాని పోలీస్ స్టేషన్లో కానిస్టేబుల్ చేతిలో గన్ మిస్ఫైర్ అయింది. దీంతో కానిస్టేబుల్ కిరణ్ కు తీవ్ర గాయాలయ్యాయి. చికిత్స నిమిత్తం కిరణ్ ను ఆసుపత్రికి తరలించారు. ఇక ఇదే అంశానికి సంబంధించి మరింత సమాచారం మా కరెస్పాండెంట్ ప్రశాంత్ అందిస్తారు. ప్రశాంత్, చెప్పండి. గుడ్ ఈవినింగ్. గోవర్ధని కొమరం భీం ఆసిఫాబాద్ జిల్లాలో దారుణం చోటు చేసుకుంది. కొమరం భీం ఆసిఫాబాద్ జిల్లా పరిధిలోని తిర్యాని మండలంలోని తిర్యాని పోలీస్ స్టేషన్ లో విధులు నిర్వహిస్తున్న కిరణ్ కుమార్ అంటే స్పెషల్ పార్టీ కానిస్టేబుల్ ఈ రోజు ఏదైతే ఉద్యోగంలో భాగంగా తన గన్ క్లీన్ చేస్తున్నాగా మిస్ఫైర్ అది ఏదైతే తల మించులు దూసుకుపోవడంతో తన తీవ్ర గాయాలయ్యాయి. దాని తర్వాత అతన్ని బెల్లంపల్లి ప్రభుత్వ ఆసుపత్రికి తరలించడం, పరిస్థితి విషమించడంతో అక్కడి నుంచి మంచిర్యాల జిల్లా కేంద్రంలోని ప్రభుత్వ ఆసుపత్రికి తరలించినట్టు తెలుస్తోంది. థ్యాంక్ యూ ప్రశాంత్.